কয় টিঁয়া দিবা হদ্দে ইয়া? তুমার বাজেট অনুযায়ী আঁই হাজ গইজ্জুম দে। আরে ভাই, গলা হ, আত হ, ঠেং হ, ইন ছাড়াই গরন এই মাইয়াফোয়ার লয় হনো ব্যাপার ন। বুইজ্জো না? তুঁই শুধু ইশারা গরিবা দে, ইশারা গরিবা দে, আফানি তো ইশারাত হাজ গরি দে না। আচ্ছা, ফরে হতা হইয়ুম। কি সমস্যা? সমস্যা অইয়ে দে, মনে হদ্দে নে, মনে হদ্দে নে, মোবাইল মারি ভাঙি ফেলাইতাম। তো মারো না, গাছ ইবার লয় মারো। ভাইগ্য ভালা, ইবা 8 টিঁয়া দি কিন্নি দে, বউত টিঁয়া দি ন কিনি। তার মানে বউর কিছু অইয়ে নাই? অইয়ে না মানে, এই মাইনষর ঝি উগ্গা মাইয়াফোয়া না? এই মাইনষর ঝি আটটা বস্তা খালি কুড়ুর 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 গরি আঁর লয় ঝামেলা গরে। ফত্তিদিন বেইন্না ফজরত উডি যেই বউয়ে গোসল ন গরিবো, এই বউ তো ঝামেলা গরিবোই। আহা। তুঁই বেইন্না ফজরত উডি বউরে গোসল গরাই ন ফারো? গোসল গরাইতাম, এই মাইনষর ঝি এক সাপ্তা একবার গরে দে গোসল। তো তুঁই মানুষ ঠিক ন দে তাইলে। আঁই মানুষ ঠিক ন দে না? আচ্ছা, তবে মনত বউত দুঃখ। আঁরে দুই লাইন গান হুনাইলে বেশি খুশি অইতাম। গান? অয়। আঁই আবার এক সময় বেশি হিট গান গাইতাম। এহন অবশ্য এক্কা ন গরি, কারণ কিছু গুরাগারা শিল্পী অলরে চান্স দি ফেলাই দিয়ে। ই ফেলাই দি এহন দাদাগিরি শুরু গইজ্জে তো। হ্যাঁ। তবু তুঁই যেত্তে 100 বার আন্দাজ রিকোয়েস্ট গরর, আঁত্তু তো ফুনা ফরিবো। আচ্ছা। বিরহর না? চাই, বিরহর। মাহরনান বুকত বাজাই, জালি গরিলাম বুকান। আহা। তুঁয়ারে আঁই ফাইবর আশায়, হারাই দিলাম জীবনান। ইবাত্তুন আরেক্কানা, আমি কেন, আরেক্কানা মানে কেন, আমি কেন, আরগো। আছে, আছে। বন্ধু তুই এত কেনে পাষাণ, ভালোবাসি তুলি নিলি মনান, হারাইলাম মা বাফর কুল তুঁয়ার মিক্কা চাই, কিবা দোষে হালি গইল্লা বুকান। মোটামুটি ভালা লাগে। আরগো। কিয়া, তোর তো এত ইন্টারভিউ কিলা দিয়া ফরিবো দে? তুই দুঃখ বুঝাইতে আইস্যস, আঁই আফসোস গরি, গান উগ্গা ফুনাই, দুয়া ফুনাই, আবার আরুগ্গা আবদার গরস দে। আসলে তোরা বড় হারাম মানুষ, তোরারে হাইতে দিলে শুইতো সর। হ্যাঁ, মনান ন গামে দেখ না, গামে ফান উগ্গা গান হুনিলে ও ভাই ভালা অইতো জানি। গামে ফান ফুনা ফরিবো? অয়। তাইলে তো তুঁয়াত্তু টিঁয়া ফরিবো, আঁই উগ্গা ব্যান্ডর গান জানি। আচ্ছা, ঠিক আছে। ইন্দি আইয়া। চাই না মেয়ে তুমি অন্য কারো হও, ভাবে না কেউ তোমাকে। কি ওডো? এক কলি শেষ গইত্তে ন গইত্তে গেলি গই নাকি? আসলে টিঁয়া ছাড়া, টিঁয়া ছাড়া হনো হাম নয়। এই টিঁয়া ছাড়া ফুনাই দে তল্লাই, ইতা আজি আঁর গানরে ফাত্তা ন দিল। বাঘরে খেলা বিরাট গান। আরে লাইবো দে, লাইবো দে না। আরে মা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। বাপ রে বাপ। বল বোগারিলো বাড়ি হাই ফান গিয়ে। আঁই ফোনত হতা হইদ্দে না তল্ল। তো তুই ফোনত হতা, তোরা হইলে ফোনত হতা হই গেল না? তুই এত হাছা আছস, তুই তো গেল আঁর কলে বেরিয়েছিস বলে, তুই হারিয়ে না দিবি। আহা, আফা, আম টিঁয়া দিলে আজদার, হারিলে আঁই হাইত্তুম, সমস্যা নাই। সমস্যা কি ইয়ান হ বেটা, ব্যাপার হ, ব্যাপার কি? সমস্যা ছাড়া আঁই হতা হইনি, ইয়ান তো এডে হওয়া যাইতো ন, কারণ গাছরও হান আছে। আগে দেবালর হান থাকতো দে, এহন চারিমিক্কে গাছ তো, গাছরও হান থাকে। হানে হানে হতা হই। আহা, হানে ন, হানে মুখে, তুই কবুল অগি। উচিত শিক্ষা দিয়া ফরিবো। দেরি গরি ন ফেলস নে। তুই আঁর হাছে আসতে নাই, তুরিত সমাধান গরি দে, তুরিত। আহা, আঁই বল্টু এল্লো যোগাযোগ গইজ্জি, বল্টু আঁরে ফারিবো হই হই এতদিন ঘুরাই দে। আর নয়তো তোর মতো আবার তোরে টুয়াই, আঁই কি তো আচ্ছা যা। লাগলা। আহা! ম্যাডাম ডাক। আচ্ছা, এহন বাজি তখন আচ্ছা, বাদ দে, ম্যাডাম ডাকিলে হস্টেল বস ডাক। আচ্ছা, বস অইলে বস, ম্যাডাম অইলে ম্যাডাম। যে হতাত তুই সন্তুষ্ট অস, অবাজি এ হতা ডাইক্কুম। আর এক্কান ব্যাপার স্যাপার আছে। কি ব্যাপার আবার? আঁই আড়ি যাইতে পারতাম না, তুই আঁরে হাঁদত গরি নিয়া যা ফরিবো, ফারন না চা। হাঁদত গরি আলগাই মানে? এহন আপনি এই লগে বস্তা আলগন না, সাহায্য, না, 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 না। আঁই রাঙ্গামাটির ফার দেইক্কন, আঁই টাইল্লাই দিন আলগাই আলগাই। আহা, তুই আনলে হনো ম্যাটার নে, মাত্র এহন আলগাই ফেললাম দে, চাইবা না তুই? জুনাইয়া, তুই গালে বরবাদ গিয়স গই দে। তুই নইলে আরো বউত মোটা অতি। তুই বরবাদ গিয়স গই শুধু গালে। রাঙ্গামাটির ফার আবার আলগাই তারন দি কুড়া। আলো ধাক্কা হাইছি, তুই জোর করতে গোর। না, না, এগিন তো বেটারে, বেটারে বাড়ি হাইলে, এইলে উল্টে যাই দি। তুই টেস্টিং কর। ধর, ইন্দি ঢুক, আর আলগা তুই। কোনদি ঢুকাইতাম? ইন্দি মাথা। আহা, যে গাড়িরে কেরাঙে তুলি না পারে, এই গাড়ি আঁই তুলি the record আছে। তুল, তুল, দে। এত মাথা তুল। এই হনো ব্যাপার না। এক্কানা, এক্কানা ওজন। এই আদ্দি মোটর বলে। এই আস্তে আস্তে। দূর বেড়া। ইয়ান অইলদে 70 কেজি ওলা বডি। এত্তুন মাত্র এক্কা লাম্বি দিলে 7 কেজি অইবো। তুই ইয়ানর ভর সইত ন পারো। বুঝলি না? এই নব, তোর তো নব। বাবা, আঁই তো এহন বেশা বেশি, বেশা বেশি যন্ত্রণাত আছি। ন ফারির গিলিত, ন ফারির ফেলাই। তুই ইয়ান ন ফারিবি হদ্দে না? অয়। ন ফারিবি হদ্দে। ও ভাই, লেজাহার কজম মজার গই। তুই ন ফারিবি হদ্দে না ইয়া? তইলে সারেন্ডার হ। কি সারেন্ডার? সারেন্ডার হ। হাম আছে না, ওজনে হালকা কিসমতে ভারী, আঁর জীবনত আঁই কেউরে, আঁর বউরে ফইয্যন্ত সিলিন্ডার ন হই। তুই যদি সিলিন্ডার ন হস, তইলে আঁই যাই। কে, কে, কে? Cylinder 1, cylinder 2, cylinder 3, side cylinder free. রাজি? রাজি। ও মা সিলিন্ডার। ও মা! ও আঁর বউর বাপ। ও আঁর বউর বাপ। ও মা! আব্বা! যা। তোরা বাইরে না। ও মা! আরে মাইয়া না। কেন আছো চাচি? ও মা। আব্বা, কেন আছো? আসসালামু আলাইকুম। এই, সুম্মা নদিস। আহা, এই, কিরে ওডা জামাই? তুই এরে ঘরো ঘরো, ঘরো ঘরো 2 দিন পর পর। এডে হউরর বাড়িত কিরে ওডা? আচ্ছা, আব্বা। ও বিয়াই, ইবা কলাম আছে ভাই। ইবা কি? এই, ইবা কি, ইবা কি হচ্ছে? ইবা তোঁয়ার লাই আনি দি গিফট, গিফট। আচ্ছা, ওডা, এই সেমি শহরর বাচ্চা উগ্গা হডে চরাত দিয়ে দে, এতুন ধরি কিল্লা লই আইছো? আরে না, না, আব্বা, ধরি আইন্না দে ন। ইবা তোঁয়ার লাই আইন্না দে, ইবা আজিয়া বলে বারবিকিউ গরিবো দে ইতারা। ধর এডি। আর ইয়া, অর্ধক বেডা, অর্ধক বেডি, ইবারে হত্তুন ধরি লই আইছো? এই চা, অপমান অইলাম? অপমান অইলাম তো? রিল্যাক্স, রিল্যাক্স। আহা, বাজান, তুঁই আসলে নিজে ছোড না, আরেকজনরে ছোড গরিছ। ইবা আঁর মার পেটর দুঃসম্পর্কর হালা। ইবারে আঁই বউত হষ্ট গরি আজিয়া হউরর বাড়ি দেহাইবাল্লা আন্নি। তই ইবা কি হাফ মাইয়াফুয়া, হাফ ফুরুষ ফুয়া না রে বেডা? আহা, বাজান, ইবা তো অইতে সময় এইল্লা গরি ন। ইবা অনর পরে নিজরে চেঞ্জ গইজ্জে দে রে। নয়, নয়। এই হালারে, এই হালারে আঁই এই আঁর মাইয়াফুয়া বিয়া দিয়েরে, আঁর মাইয়াফুয়ার জীবন নষ্ট অই গেল গই, আঁর পরিবারগান শেষ অই গেল গই। ও বিয়াই। ও বিয়াই, ও বিয়াই না। নয়, ও বিয়াই, আরেক্কান ছোড মিক্কা হতা আছে। কি হতা? ইবা তোঁয়ার হালা নাকি? না। তো? ইবা আঁর মাইয়ার জামাই। আঁর মাইয়ার জামাই অইলে হালা, কুনো হালা, হালা ফুয়া। ইতারে দেখতে কেন হালা সরা। এই চ, এই চ, তুই আঁল্লে হতা হ, ফেডর ফোয়াল্লে কি হতা হর দে, হতা আঁল্লে হ। তুই এতক্ষণ ইতার হালা ডাইক্য, ইতার মাইয়াফুয়া তুই দিয়ো, আঁই মানি লই, যেমন হয় এন্ডা হবে, তোঁয়ারে ইবা দান গরি ফেলাই। তুই হইলে হালার ফোয়া ডাকি, দান দুলাভাইরে হইলে অপমান গরিলা দে। ওডা, ওডা জামাই, ইয়া কি গুন্ডা লই আইছো দে রে? এই গুন্ডা নয়, ইবা, আঁই গুন্ডি। আর গুন্ডি এই, তুই তো হাফ গুন্ডা, হাফ গুন্ডি। অ বাজান, অ বাজান, তুঁই বছরে 6 মাসে 1 কেজি গরুর গোস্ত কিনি হাই ন ফারো। আজিয়া তোঁয়ার লাই এত বড় উগ্গা ছঅল কিনি আনি দি, তাছাড়া ছঅল ইয়ান আনিবাল্লা আঁই ঘোড়া গাড়ি কিংবা এক্কান ভ্যান গাড়ি চাইলাম। ন ফারি, আঁই হেদ্দে আঁর দুঃসম্পর্কর হালতো বইন আছে। ইবা, সরি, তুকা। এই, তোর সমস্যা কি? তুই একবার হালা হ, একবার হালতো বইন হ। আসলে ইবা তোর কি হ? আহা, মুখ চালাক গরে দে। বাজানর চেহারা দেখিলে আরেক্কানা মুখ চালাক গরে। ইতে তাই এইল্লা এইল্লা তো, মানে প্রায় এইল্লা এইল্লা কি? মানে এইল্লা। এইল্লা কি? ইতার আঁর বয়স ইবা তো, ইতার বয়স ইবা। প্রায় এইল্লা এইল্লা ফিরা। ছোড বড়, ছোড বড়। ফিরা ফিটা ভাইফুত ভাইঝি আঁরা, বুঝছো না? আজি, তোরে হই যে ফলর গুষ্টি নাই, এডে ন থাক। এডে চলি যাই, চলি যাই, চলি যাই। চল, তোর ওর লেখা ফল। অ বাজান, তোরে আছাড় মারিবো দে, তোরে আছাড় মারিবো দে। ও মারে। ফল আর কি দেখো তুই? আঁরে ফল গরি বেলা বাদ ন বুঝছো, ফল হারা হবে। এই, ইটা চুরি গরি হতো। অ বাজান, না, না, তুই সুন্দর দেখ ভাই। তোরে এই হজ্জে বাজা তো বালা হতা মুখদি আইয়ে না। কি দেখে? সুন্দর দেখে রে। তাও মুখ লাহি হতা হওয়া পারে। তোঁয়ার দেখি বেজ্জিত মানুষ অকলর সম্বন্ধে। আর হদে স্বর্ণ ডেক্সি সম্পর্কে কি জানে দে? স্বর্ণ সম্পর্কে তারা কি জানে দে? হ্যাঁ। ও বুঝে না। এতক্ষণ ধরি তোরার বউত হতা উইন্নি, একবার আঁই চুপ থাকি। ইয়া, উনো না। এই জামাই যেত্তে স্বর্ণ ডেক্সি ফাইয়ে, কেরান গাড়ি বাদ দিয়ে নে, জামাইরে লই, সুন্দর গরি ঢুকে ফেলা। স্বর্ণ ডেক্সি ফাইয়ে দে না। এই কদর বাড়ি যাইবো তা হইতারি আঁর জামাই। ওডা জামাই? আচ্ছা যা, ইয়া, ছঅল ইবা কি কিনি আইন্নো, নাকি হনো কেউ চুরি চামারি গরি লই আইছো? অ বাজান, হতাবার্তা হুঁশ গরি হইয়ো। আঁই ইবা গুড়া গুড়া 10,000 টিঁয়া কচ কচ গরি গনি দিদি। তাছাড়া আবার 500 টিঁয়া আছিল দি। এরফরে যা চাঁতা হাইবার লাই কিছু হাজার আনি টিঁয়া খরচা গরি দিদি। ছঅল ইবার দাম 10,500। 11,500। আব্বা, টিয়া দি ফেলাইয়ে আব্বা। টিয়া দি ফেলাইয়ে, আব্বা, টিয়া দি ফেলাইয়ে। অনেক টিয়া দি ফেলাইয়ে, অনেক টেনশন গরি ফইতো না। টিয়া দি ফেলাইয়ে। এ হ্যাপি, এই জামাই লো ঘরত থাই। আচ্ছা, অ বাজান, বাইরে দুই এসি লাগাইবার ব্যবস্থা গরি দিতে। আচ্ছা, এসি লাগাই, তুই আইও, ঘরত থাই। আইও, আইও। আবার কে ধরন না? আহা, এই গাছ হন্ন হন্ন শক্ত আছে, এই সাইডে এসি লাগা পড়িব গাছ।